LG 디오스 오브제 양문형 냉장고. 그레이 화이트 조합. 최저가 가성비 추천 모델입니다. 신선함을 유지시키는 24시간 자동 정온. 0.5C의 온도 편차로 정온을 유지. 24시간 내부 온도를 일정하게 유지시켜 냉장실 속 식재료들을 신선하게 보관해줍니다. 냉장고 수납을 보다 실용적으로 편리한 수납 공간. 신선 야채실. 과일, 야채를 다른 식품들과 분리하여 신선하게 독립적으로 보관 가능합니다. 무빙도어 아이스메이커. 제빙기를 탈부착하여 냉동 보관 용량을 최대로 활용할 수 있습니다. LG 신큐. 언제 어디서나 원격으로 편리하게. 스마트폰, 태블릿의 LG 신큐 앱을 통해 언제 어디서나 실시간으로 상태 확인이 가능합니다. 원격 제어. 언제 어디서나 스마트폰 하나로 작동부터 실시간 모니터링까지 빠르게 할 수 있습니다. 고장 원인 진단하기. WiFi가 장착된 제품에서 문제가 발생한 경우 LG 신큐로 데이터를 전송하여 문제를 진단할 수 있습니다. 기존에 사용 중이던 냉장고가 냉기가 약해져서 여기저기 찾던 중 23년형의 가성비 좋은 양문형으로 결정하였네요. 지난번 디오스도 고장 없이 잘 써왔기에 이번에도 디오스 오브제로 선택했습니다. 색상도 밝은 톤 원했는데 딱이고 오랫동안 고장 없이 잘 썼으면 하는 바람입니다. 그레이 플러스 화이트 색상도 마음에 들고 수납 공간도 넓어서 좋아요. 오프라인가보다 저렴한 가격 좋고 디자인도 마음에 들어요. 소음도 없고 딱입니다. 크고 좋고요. 사도어가 대세이긴 하지만 양문형이라고 크게 불편한 거 없습니다. 역시 오브제는 베이지가 진리네요. 깔끔하고 이뻐요. 색상 굿입니다. 원하던 색감 그대로예요. 특급 냉장, 냉동 기능 유용합니다. 지금까지 LG 양문형 냉장고 가성비 추천 모델을 살펴보았습니다. 앞으로도 숨은 진주 같은 유용한 핫템을 찾아서 올 것을 약속드리고요. 끝으로 좋아요와 구독은 저에게 큰 힘이 됩니다. 감사합니다.